자, 우선 먹기 전에 목구멍에 물질 한번 해보도록 하겠습니다. 제가 진짜 엽떡을 한 2년 좀 넘게 만에 먹어봐요. 그래서 이 엽떡에다가 치즈를 2번 추가했습니다. 그리고 치즈만두? 이런 거 있더라고요. 그거 추가했고, 자, 일단은 지금 침이 너무 나오니까 엽떡부터. 와, 진짜 엽떡 너무 오랜만인데? 예전에 먹고 너무 매워서 못 먹었거든요. 2년 전인가 3년 전인가에. 이렇게 맛있어? 나 이거 어떻게 잊고 살았지? 아, 진짜 아는 맛이 무섭다고. 아, 또 시켜 먹겠다. 그 당시엔 맛없었는데 지금 다시 먹으니까 맛있네요. 아, 진짜 맛있네. 엽떡을 진짜 오랜만에 먹는 거다 보니까 기대 반? 두려움 반으로 분모자를 추가했습니다. 지금 잘려서 그런데 제가 일단 길쭉한 거 보여드릴게요. 제가 예전에 엽떡 먹을 때 친구들이랑 거의 먹을 때 이 소세지의 싸움이 좀 있었거든요. 혼자 먹으니까 싸울 수가 없네. 아, 진짜 맛있다. 지금 엽떡이랑 치즈만두, 주먹밥, 주식쿨, 계란찜, 최딸기 케이크, 데코지만 먹을 수 없어요. 아마 다 먹으면 제가 죽을 수도 있을 것 같은 저의 흑임자 식빵이랑 앙버터입니다. 배가 안 부르다면 먹겠지만 저의 목표는 케이크까지였어요. 와, 이게 바로 치즈 2번 추가한 사람의 여유. 이거는 치즈를 추가를 많이 해야지만 할 수 있는 치즈만 먹기. 완전 고소해. 치즈가 진짜 맛있네. 여러분 치즈 추가 꼭 하세요. 같이. 본격적으로 먹어보도록 하겠습니다. 맛보기 끝. 음식은 한 입에 꽉 차야 하므로 먹고 싶은 걸 다 올려서. 그리고 엽떡에 빠질 수 없는 친구죠. 주먹밥이라고 써있고 저는 떠먹는 밥이라고 읽습니다. 왜냐? 이렇게 먹을 거니까. 떡도 같이. 주먹밥, 치즈, 떡. 아, 진짜 맛있다. 맛있는 건 한 번 더. 치즈도 가득.
가득 올려서 요렇게요. 요렇게. 이 조합이 최고네. 심심할 때 계란찜 한번. 너무 맛있잖아. 또 무조건 2개씩. 소세지까지. 제가 오뎅을 별로 안 좋아하는데 왜 맛있지? 잘 자라. 오늘 엽떡이 주문량 1순위더라고요. 또 왜 먹는지 알겠네요. 저는 이 맛을 잊고 살았어요. 나 분모자만 먹어보고 싶네. 단무지 잎을 잘 자라. 와, 주식쿨도 당 때문에 절대 안 마셨었는데 너무 맛있다. 지금 개인적으로는 그냥 이 떡이 너무 맛있어요. 제가 떡볶이를 좋아하지만 안 먹는 음식이거든요. 진짜 오늘을 다짐하면서 제가 왔는데 내일은 얼굴이 빵빵해질 거라고 저는 확신을 하면서 행복하게 사치를 부리면서 엽떡이라는 사치. 엽떡 제일 맛있는 거 알아냈다. 3개씩 먹기입니다. 한 번에 왕 들어갔을 때 느낌이 대박이네. 치즈 잎을 한번 싹 덮어주고 3개. 여러분 3개입니다. 이번에는 치즈를 이만큼이나. 에? 원래 이렇게 긴 거야? 와. 그렇다면 분모자 1개로. 와, 짱이었네. 분모자가 잘 익어서 잘렸던 거네. 치즈 한번 싹 얹어주고. 분모자네. 떡이랑 반도. 얼마큼 쳤어요? 찼어야 돼? 아, 그리고 저는 맵찔이답게 가장 안 매운 착한 맛으로 시켰습니다. 그래서 맛있는 걸지도 몰라요.
오늘 엽떡에 들어가 있는 이 양배추가 제일 맛있는 거라 그랬거든. 엽떡에 국물을 다 빨아들인 이 양배추는 진짜 사랑입니다. 진짜 맛있어. 3개밖에 안 남은 거야? 만두가 진짜 맛있네. 미쳤네. 평상시에는 이렇게 많이 먹는 걸 좀 참으시는 완전. 근데 그래도 하루에 한 끼 정도는 먹고 싶은 거 양껏은 아니지만 먹긴 먹습니다. 떡이 3개. 저는 이게 제일 맛있는 것 같아요. 사이즈가 이 숟가락이 제 입 사이즈 맞춰서 산 거거든요. 딱 떡이 3개 들어가는 사이즈네요. 제가 엽떡만 먹으면 이거 다 먹을 수 있거든요. 지금 한 5, 60% 찼어요. 케이크를 먹어야 하기 때문에 마지막 입으로 하고 케이크를 먹도록 하겠습니다. 오케이. 따로 먹는 걸로 결정을 했습니다. 마지막이니까 국물을 자작하게. 딱 끝. 요 정도 남았고요. 사실 엽떡보다 디저트 파예요. 눈이 열로밖에 안 가요. 데이 케이크를 먹어야겠어요. 제 최애 디저트예요. 제가 매년 딸기 시즌 때마다 꼭 직접 저희 집에서 30분 거리인데 그 거리까지 달려가서 예약까지 해서 먹는 케이크입니다. 예약 안 하면 안 돼요. 초코. 진짜 이 크림 묻어 나오는 거 아까워 죽겠네. 제가 한 3, 4년째 매년 먹고 있는 케이크 먹어보도록 하겠습니다. 저는 오늘 아까 엽떡을 너무 많이 먹어서 딱 한 조각만 먹을게요. 딱 한 조각만 예쁘게 잘라야지. 야, 너 저리 가봐. 딱 한 조각. 됐다. 그 케이크에 우유 먹어달라고 하신 분들이 많아서 케이크 딱 한 조각.
1년이 지나도 변하지 않았네요. 아니 완벽한 철도 아닌데 왜 이렇게 맛있어? 11월밖에 안 됐는데 딸기 왜 이렇게 맛있어? 딸기 케이크를 한다. 이거 누가 알려줬어요? 이거 누가 이렇게 먹으라 했어? 미친 맛돌인데? 미쳤는데? 이 빵 사이로 우유가 스며들어서 부드러워. 와, 도란메이다. 이 케이크 자체가 시트가 엄청 부드러운데 여기 들어가니까 씹을 것도 없어. 진짜 그냥 꿀떡꿀떡 넘어가네. 미쳤다. 아, 이게 진짜 맛있네. 맛있다. 다시 찐 케이크로. 그만 것 같아. 쓰러지지 마. 딸기가 끝도 없이 들어가 있어. 보죠. 우유에 적시면 달달한 게 조금 중화되는 느낌? 엄청 극도로 부드러워지고 그냥 먹으면 맛있고. 개인적으로 저는 말아먹은 게 진짜 맛있었는데 말아먹고 나서 다시 기본 케이크 먹으니까 기본이 맛있어요. 달콤함이 극대화거든. 애가 죽어버렸네. 불쌍해서 못 자지.
지금 퍼센테이지는 80%? 아까 엽떡을 더 먹었으면 100%가 됐을 것 같은데 100%까지 음식을 먹으면 맛이 없더라고요. 마지막에 좀 맛없게 먹는 음식은 또 싫어해가지고 80에서 90% 찼을 때가 제일 나은 것 같아요. 왜냐 지금 너무 맛있거든. 진짜 겹겨. 어디 갔어? 딱 한 조각. 잘 먹었습니다.